행복건강 100세, 오늘도 건강지혜 알려드립니다. 혹시 밤마다 이런 경험 있으신가요? 그냥 넘어가면 안 되는 무서운 신호 3가지를 알려드립니다. 화면 2번 두드린 후 구독하시고 매일 건강정보 챙겨가세요. 첫째, 코골이와 무호흡. 단순한 코골이가 아니라 숨이 멈췄다가 다시 쉬는 경우는 수면무호흡증일 수 있습니다. 뇌와 심장에 산소가 부족해져 돌연사의 위험도 커집니다. 둘째, 다리 쥐와 저림. 밤마다 종아리가 자주 뭉치거나 저린다면 단순 피로가 아니라 혈액순환 장애나 신경 문제일 수 있습니다. 셋째, 심한 식은땀. 자다가 땀을 많이 흘린다면 단순 더위가 아니라 심장질환이나 갑상선 문제, 신호일 수 있습니다. 오늘 밤 몸이 보내는 작은 신호를 절대 무시하지 마세요. 행복건강 100세, 내일도 건강하게 지내시길 바랍니다.